예비 신랑이 이 정도면 앞으로 살면서 더 심해질 거예요. 옆으로 돌리면 괜찮아지니까 뭐 괜찮다, 내가 먼저 잔다, 뭐 이거는 그냥 그 순간을 회피하는 거잖아요. 코골이와 수면무호흡증은 기도가 좁아지면서 공기가 부딪혀 나는 소리, 그리고 수면무호흡증은 실제로 호흡이 완전히 막히는 문제예요. 누운 자세에 따라서 소리가 줄어드는 이유는 똑바로 누우면 혀와 영구개가 중력에 의해 아래로 처지면서 기도를 막습니다. 옆으로 돌리면 혀와 영구개가 옆으로 떨어지면서 일시적으로 기도 공간이 확보될 뿐 다시 골게 되는 거죠. 즉 기도가 좋아진 거는 아니고 잠시 덜 막힌 것일 뿐이에요. 중요한 건 소리는 줄어들어도 무호흡이 계속 되는 경우도 많다는 점입니다. 그리고 조용한 수면무호흡증이라는 것도 있어요. 소리는 크지 않은데 호흡이 툭 끊어졌다가 산소 포화도는 떨어지고 뇌는 컥컥 하면서 자꾸 깨고 그런 상태. 그런데 당사자나 배우자는 코골이가 안 들리고 줄었으니까 괜찮네 라고 생각해요. 코골이는 수면무호흡증의 위험을 미리 알리는 신호예요. 얼마나 자주 숨이 막히느냐, 산소가 얼마나 떨어지느냐 확인하는 것이 중요하기 때문에 수면 다원 검사를 통해 정도를 확인하고 치료 계획을 세우는 것을 추천드립니다.